హలో అండి, వెల్కమ్ టు ఐషు వ్లాగ్స్. అందరికి గుడ్ మార్నింగ్. వెల్కమ్ టు వన్ మోర్ వ్లాగ్. లక్కీ హాయ్ చెప్పు. హాయ్ హాయ్. ఈరోజు వీడియో ఏంటంటే మా హస్బెండ్కి 2 days నుంచి జలుబు అస్సలు తగ్గట్లేదండి. ఎన్ని మెడిసిన్స్ వాడినా సరే తగ్గట్లేదు. సో ఈరోజు అయితే నేను ఒకటి ఫిక్స్ అయ్యాను, ఒక హెల్దీ సూప్ అయితే చేసిద్దాం అనుకుంటున్నాను. ఆ హెల్దీ సూప్ అనేది ఎలా చేశాను అనేది మీకు కూడా చూపిస్తాను. మాతో పాటు మీరు కూడా చేసి ఇంట్లో ఎలా వచ్చింది అనేది కూడా ట్రై చేయండి. ఖచ్చితంగా జలుబు అయితే తగ్గుతుంది. ఇది మాత్రం ఈసారి ట్రై చేసి చూడండి. సో చేసేద్దామా లెక్కి? ఓకే. ఇప్పుడైతే ఒక 6 నుంచి 7 ఎల్లుల్లిపాయ రబ్బలు అయితే తొక్క తీసి పెట్టుకుంటున్నాను. అలాగే చిన్న సైజు అల్లం ముక్కను కూడా తొక్క తీసి పెట్టుకోవాలి. అల్లం ముక్కనైతే ముక్కలు చేసుకుంటున్నానండి. ఇప్పుడు ఈ రెండు కలిపి మనము మిక్సీలో కొంచెం కచ్చాపచ్చాగా అయితే మిక్సీ పట్టుకోవాలి. మరీ ఎక్కువ పట్టేయకండి, మనకి కచ్చాపచ్చాగా ఉంటేనే సూప్ అనేది టేస్ట్ వస్తుంది బాగా. సో ఇప్పుడైతే ఈ రెండు మిక్సీ పట్టాను. తర్వాత క్యారెట్ని తొక్క తీసి పెట్టుకొని దాన్ని అందులో హాఫ్ తీసుకున్నాను నేను. మీకు క్యారెట్ బాగా ఇష్టం అంటే కనుక ఫుల్ వేసుకోవచ్చు. నేనైతే ఒక హాఫ్ తీసుకొని దాన్ని చిన్న చిన్న పీసెస్ కట్ చేసి పెట్టుకుంటున్నాను. క్యారెట్ ఆప్షనల్ అండి, మీకు నచ్చితే వేసుకోవచ్చు, లేకపోతే లేదు. క్యారెట్ వేస్తే ఏంటంటే చిన్నపిల్లలు కూడా తింటే హెల్దీ అనమాట. ఇక్కడైతే కొంచెం కొత్తిమీర కూడా కట్ చేసి పెట్టుకుంటున్నాను. ఇక్కడ అల్లం వెల్లుల్లి తీసుకున్నాను పేస్ట్ కొంచెం, అండ్ ఆల్సో దాంతోపాటు చిన్నగా కట్ చేసి పెట్టుకున్న క్యారెట్ ముక్కలు, కొత్తిమీర. ఇక్కడ నేను ఒక 10 దాకా మిరియాలు అయితే తీసుకొని దాన్ని పొడి చేసి పెట్టుకున్నాను. ఫస్ట్ అయితే ఒక గిన్నె పెట్టుకొని దాంట్లో కొంచెం ఆయిల్ వేసుకోండి, మరీ ఎక్కువ వద్దు, కొంచెం ఆయిల్ వేసుకొని దాంట్లో మనం ఆల్రెడీ గ్రైండ్ చేసి పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్ని అయితే వేసేసి కొంచెం ఫ్రై చేసుకోవాలి. ఒక 5 minutes ఫ్రై చేసుకోవాలి, బాగా వాసన అంతా పోయే వరకు ఫ్రై చేసుకున్న తర్వాత అందులోకి ఆల్రెడీ కట్ చేసి పెట్టుకున్న క్యారెట్ ముక్కలు కూడా వేసేసుకోండి. క్యారెట్ ముక్కలు అనేవి బాగా వేగిపోవాలండి. బాగా వేగితేనే కొంచెం మనకి బాగా టేస్ట్ అనేది వస్తుంది. సో ఈ రెండు కూడా ఒక 5 minutes అలా ఫ్రై చేసుకోండి. ఫ్రై చేసుకున్న తర్వాత ఇందులోకి నేను ఒక గ్లాసున్నర అయితే వాటర్ వేస్తున్నాను. మీకు కొలతగా చెప్పాలంటే లోటా ఉంటుంది కదా, దాంతో ఒక లోటా వేస్తున్నాను అనమాట. వాటర్ అయితే యాడ్ చేసేసుకున్నాను. ఇది బాగా మరిగిపోవాలండి. బాగా మరిగిపోయి అందులో ఉన్న క్యారెట్ ముక్క అనేది గట్టిగా మెత్తగా ఉడికిపోవాలి. అప్పుడైతే టేస్ట్ బాగుంటుంది, తిన్నప్పుడు మంచిగా మెత్తగా తగులుతూ ఉంటుంది క్యారెట్. ఈలోపు మనం కొంచెం ఒక 1/2 స్పూన్ కార్న్ఫ్లోర్ తీసుకొని కొన్ని వాటర్ వేసి మిక్స్ చేసుకుంటున్నాను. మనం కార్న్ఫ్లోర్ అనేది డైరెక్ట్ సూప్లో వేస్తే ఏంటంటే ఉండలు కట్టేస్తుంది అనమాట. అందుకోసం మనం గిన్నెలో తీసుకొని కొన్ని వాటర్ వేసి మిక్స్ చేసుకొని ఆ సూప్లో యాడ్ చేసుకుంటున్నాను. అది మరిగినప్పుడు అందులో యాడ్ చేసేసుకుంటే కొంచెం సూప్ అనేది చిక్కగా వస్తుంది మనకి. యాడ్ చేసుకొని ఒక 5 minutes అలా మరగాలి. మరిగిన తర్వాత మనం ఆల్రెడీ ఇందాక పొడి చేసి పెట్టుకున్నాం కదా మిరియాలు అనేవి, ఆ మిరియాల పొడి కూడా వేసేస్తున్నాను. ఈ మిరియాల పొడి వేసిన తర్వాతే బాగా ఎక్కువ మరిగించాలండి. ఈ ఫ్లేవర్ మొత్తం కూడా సూప్కి పడితేనే మనకి ఏ దగ్గు జలుబు ఉన్నా సరే త్వరగా తగ్గడానికి అవకాశం ఉంటుంది. ఏదైనా సరే సూప్లో ఫస్ట్ ఎక్కువ మరిగించాలి. ఎక్కువ మరిగిస్తేనే ఆ ఫ్లేవర్ మొత్తం అందులో పడుతుంది అనమాట. సో నెక్స్ట్ అయితే ఒక 1/2 స్పూన్ సాల్ట్ వేసుకున్నాను. నేను ఇక్కడ సరిపోలేదని మళ్ళీ యాడ్ చేశాను, అది ఎక్కువైపోయింది లాస్ట్కి. కొంచెం యాడ్ చేసుకోండి, మీరు టేస్ట్ చూసుకొని యాడ్ చేసుకోండి. లాస్ట్లో కొంచెం కొత్తిమీర. ఇదంతా కూడా ఒక 10 minutes దాకా లాస్ట్లో బాయిల్ చేసుకోండి బాగా. మనకి లాస్ట్లో అర్థమైపోతుంది చిక్కబడే కొద్దీ, అప్పుడు మనం దించేసుకోవచ్చు అనమాట. సో ఇలా చేసుకొని మీ ఇంట్లో ఎవరికైనా జలుబు దగ్గు అనేది తగ్గకపోతే ఇలా ట్రై చేసి చూడండి, ఖచ్చితంగా తగ్గుతుంది. 1 dayలో తగ్గుతుంది ఖచ్చితంగా. ఎందుకంటే మనం వేసే ఇంగ్రీడియంట్స్ అలాంటివి. ఎల్లుల్లిపాయ, అల్లం అనేది మనం రెగ్యులర్గా వాడుతూ ఉంటే హెల్త్కి కూడా చాలా మంచిది కదా. మిరియాలు అనేవి వాడుతుంటే జలుబుకు బాగా ఉపయోగపడుతుంది. సో ఇక్కడ మా మామకైతే ఇస్తున్నాను. మామకు కూడా కొంచెం జలుబు చేసింది, ఇంకా తర్వాత మా హస్బెండ్కి కూడా ఇచ్చేసాను. మా మామ అయితే బాగుందని చెప్తుంది. సూప్ అనేది వాళ్ళకి కొంచెం కొత్తగా ఉంటుంది కదా, వాళ్ళు వేరే రకంలో చేస్తూ ఉంటారు. ఇంకా నేను ఇలా ట్రై చేసేసరికి బాగుందని చెప్తుంది. ఇక్కడ మా హస్బెండ్కి కూడా నచ్చింది, కాకపోతే కొంచెం సాల్ట్ ఎక్కువైందని చెప్తున్నారు. సో మీరు సాల్ట్ అనేది కొంచెం అడ్జస్ట్ చేసుకొని చూసుకొని వేసుకోండి. సో సూప్ అనేది మీ ఇంట్లో ట్రై చేసి ఎలా వచ్చిందనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. మీ ఇంట్లో ఎవరైనా జలుబుతో ఇబ్బంది పడుతుంటే ఇలా ట్రై చేసి చూడండి ఒక్కసారి, ఖచ్చితంగా తగ్గుతుంది.
సో ఈ సూప్ అనేది ఎలా ఉంది మీకు కామెంట్ సెక్షన్లో చెప్పండి. అండ్ మన ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్ది. లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.